this cracker? 맞아, 나도 좋아해. 이거 약간 이런 브리치즈 올려서 먹어야지. 고민. Microwave? 아, I don't know. 무슨 소리인지 있어? No, I think it is cold. Cold. It's cold. Yeah, it is cold dish. Oh, 이거 What are you doing? 나 고민했었어. Don't want you to have too many fries. Oh, yeah, but like, no, you're good.
possession is not a permanent link between realities, but in the fleeting time they dreamwalk, they Always on the free Odyssey app. 여기 봐. 이거지. 오늘 업로드야. 영상. Kelly's go to the sea. Hello, Cam. 야. 켈리, 한번 봐줘. How are you today? I'm good. Oh, really? Good. Yeah, me too. Here is beach. Where? What's beach name? I don't know. 가까운데 앉을까? 이쪽으로 다 채워져 있어? 어떻게 해? 그거 설정해서 해야 돼? 아 미안해. 아 나도 기억이 안 나. 나도 그게 맨날 나갔다 들어오면 다시 바뀌어 있어가지고. 맞아. 나 핸드폰. 와 바다가 너무 깨끗해. 아, 차가워. 맞다, 여기 호수지. 더 크게 라우드. 더 크게 말하세요. 야. 근데 아마도 우리가 이거 접시를 안 해놔서. 센스쟁이. 잘 떠지네. 없어. 여기 피클 이런 게 없긴 하다. 아, 진짜요? 아, 진짜? 할라피뇨 아니야? 겨울에는 다 살지. 발이 안 나네. 평상복 사기 좋다. I'm in my dormitory room and I'm going to eat this
now 신라면. My roommate outside now, so my roommate go outside now, so I'm alone here. I'm alone in my room here. 여기? 맞는 것 같아. WH. 게임 한번 할까? 할 수 있나? Please what? 아니 괜찮아. 아니 그렇게 생각해. 근데 이거 나 지금 할 것 같아. 말을 못해. 엄마.
I bought this. This is just leggings, short leggings. 힘들어 보이는 켈리. 힘들지 않아요. 내일 쉬는 날이라 괜찮습니다. 내일 나갔다면 어떻게 기분 안 좋았을 것 같나요? 내일은 나가고 싶지 않아요. 내일은 누군가 제안을 해도 거절했을 거예요. 오, 켈리 거절할 수 있어요? 내일은? 거절할 수 있어요. 오, 이 말은 진짜로 힘들다는 말입니다. 야, 예쁘다. 여기 잘 나오네. 먼저 가봐. 오늘 켈리 OOTD. 사실 저희는 오늘 앤디스를 가려고 했는데 둘 다 패스포트를 들고 오지 않았습니다. 밑에는 하늘거리는 치마와 위에는 가죽 자켓으로 약간 대비를 줬네요. 블랙과 화이트. 생각해보니까 켈리는 옷이 무채색이 많은 것 같네요. 무채색이 많아요? 네, 약간 색깔 있는 티보다는 무채색이 많은 것 같아요. 그건 많은 거. 오늘 켈리의 집 가는 마무리 인터뷰였습니다.